উলামায়ে কেরাম শুধু নবীর মুহাব্বতর হতা হঅনর হারণে, নবীর পক্ষে হতা হঅনর হারণে, দুশমনে রসুলর হতা হঅনর হারণে অনেকে চাকরি আরাইয়ে, আছে না নাই? বর্তমান সময়ত এ হতা ইয়ান ন হইলে ওয়াজ এতমাম অইতো ন। ও দল গরদ্দে মানুষ, গোসা ন অইয়ো। দলরে মহব্বত গরো, ভালা হতা, গরো। অনত্তুন ইমান পরিপূর্ণ গইত্তে মনে হইলে দল গরিবা দে হল্লাই? দলর মহব্বত হল্লাই? আল্লাহর লাই। কিন্তু যেত্তে দল ইসলামর বিরুদ্ধে যাইবো, আল্লাহর বিরুদ্ধে যাইবো, এত্তে দুশমনি গরিবা দে হল্লাই? হার ওয়াস্তে গরিবা দে দুশমনি? আল্লাহর ওয়াস্তে। এহন না, নেতায় মুন্ডা ইবার এন ভাবে ধোলাই গরি গিয়ে, জেহেন এন ভাবে নষ্ট গরি ফেলাইয়ে, অনে দলে যিয়ান হয়, ইয়ান ওহি, ইয়ান আল্লায় হইবা। ও মসজিদর মিম্বরত্তুন হাজার হাজার উলামায়ে কেরাম শুধু নবীর মুহাব্বতর হতা হঅনর হারণে, নবীর পক্ষে হতা হঅনর হারণে, দুশমনে রসুলর হতা হঅনর হারণে অনেকে চাকরি আরাইয়ে, আছে না নাই? নেতা দুটিক্কা ঠেলা ন আরের ইতাত্তুন। দুদিনর নেতা, ঢং গরি ফ্যান ফিনি ন ফারস ওডা, ফোনর নিচেদি লামি যাগই, মুতিয়েরে ফানি লই ন জানস, ইতে আবার নেতা। ফেস্টুনকে চাপা দি, ফলানা ভাই। কেরলা, তুই গরস কি? এত বড় বেনা ছাওয়াল, টিঁয়া হড়ে ফাইয়স তুই? তুই এডিটিং গরিবার টিঁয়া হড়ে ফাস? তোর তো চঁরি নাই। অত তুই ডাহাইত, মেসিত্তুন গরস, তুই ঘরত্তুন গরস। নেতা অইছে কি? ইতে উডি গিয়ে মসজিদর মাঝে কিছু হইলে, এই, ইবা ন অইবো। তুই হইলে না। আলহামদুলিল্লাহ, এই সমাজর মানুষ ভদ্র দে। তোর এরে জিব্বাত এরা উড়িদের হাড়ি বেলান দরকার না নে। এদুক্কুন মানুষ বেগ্গুন চাই থাকিবো। ওই তুই মলই দিবো, বেতন দি রাইক্কে দে। ওডা কেন যাগই সে বাজি। ইতারে হুজুর অনেকটা ন আইস্যন নি, ঠান্ডা হোক পরিস্থিতি। হতদিন বাদে মলই আরগো রাখি দি। হুজুর আরো রাখি ন পারি, মাফ গরি দিও। ইয়ান ইসলামর বিধান ন। ইসলামর বিধান অইয়ে দে, হনো মানুষ যদি অপরাধ গরে দে অয়, আগে তো অপরাধ সাব্যস্ত গরা ফরিবো। হডে ফাইলে? ইউসুফ আলাইহিস সালামত্তু ফাইলে। ইউসুফ আলাইহিস সালামরে যেত্তে জেলত্তু বাইর অইতে হর, ইউসুফ আলাইহিস সালাম শর্ত দিয়ে, হয় না, ইয়ান বাইর অইতাম ন। তো কেনে বাইর অইবো? হয় দে আগদি আঁই বছরকে বছর নিরপরাধ ভাবে জেলত থাক্কি দি, আঁই অপরাধী কিনা নাকি নিরপরাধী সাব্যস্ত গরা ফরিবো। তারপর বাইর অইয়ুম না। ইয়ান তো শরীয়তর হুকুম অই গেলে, হনকিয়ার বিরুদ্ধে যদি অভিযোগ দেয় দে অয়, আগদি প্রমাণ গরো, অপরাধ অয় না। নইলে জীবনভর চোরর তকমা এলে ভাই, বুঝলাম কেনে? আরে বেগ্গুন ন হইবো না চোর বলি গেলে? আগে সাব্যস্ত গরো। আফসোস! অক্কল হতা ন হয় আঁরা। নরম মানুষ। এরা হনো হতা কে হইবো জানো। কিন্তু মাঝে মাঝে এন অবস্থা অই যাগই রে। এই মলইরে দেখিয়েরে মনে গরে তোঁয়ারা বেগ্গুন গোলাম, আঁরা বেগ্গুন আমির, আঁরা বেগ্গুন বাদশা। ইয়ান ন বুঝি সব। যার যার হাকিকত তেতে ভালা গরি জানে। দুনিয়ার মাইনষে আজকে জানে না ন জানে? তুঁই এন গরিয়েরে হোন্ডা দুঁরার দে, একদিন চঁরি ন গরো, দুদিন বাদে তোঁয়ার ফিছদি এক্কান যেত্তে ফদা গিয়ই, এন গরি চঁরি ভিক্কা মারি গেল গই। বুঝা যার, তোঁয়ার মহব্বত, তোঁয়ার দুশমনি আল্লাহর লাই ন, দলর লাই। যারা দলর লাই গরিবো দুনিয়া পাবি, হনো অসুবিধা নাই। আঁরা দুনিয়া ফাইলেও কি আর ন ফাইলেও কি, হদিন বাঁইচ্চুম, আঁরার বাপ গিয়ে গই, দাদা গিয়ে গই, মুরব্বি ন যাগই না, আঁরা যাইমু তো হদিন বাদে। হদিন বাঁইচ্চুম আর। উড়িলেও হিসাব দরবারত অইবো। وآخر دعوانا الحمد لله رب العالمين.